వాషింగ్ మిషన్స్లో జనరల్గా సిరీస్ని బట్టి బేరింగ్స్ ఉంటాయి. మనం వాషింగ్ మిషన్స్లో ఓన్లీ V4 సిరీస్ మాత్రమే వాడాలి. సో అఫీషియల్గా మనం ఐఎఫ్బి వాషింగ్ మిషన్ తీసుకుంటే ఆ బేరింగ్ పైన V4 సిరీస్ అని ఉంటుంది. ఇప్పుడు మనకు ఒరిజినల్ బేరింగ్స్ వచ్చాయి VLH కంపెనీ తోటి. ఐఎఫ్బిలో కానీ లేకపోతే మిగతా వాషింగ్ మిషన్స్లో ఏ సిరీస్ అయితే వాడతారో వాటికి స్టాండర్డ్గా బేరింగ్స్ అన్నమాట ఇవి.